আজকালকার জামানাত পুরান জিনিসপত্র বা সামান আমরা খুবই কম রাখি বাসা বাড়ি ঘরো। তো যেখানো আমরা অনেক সময় দেখা যায় যে কেউ কেউ আছইন যে কিছু পুরান জিনিসপত্র ঐতিহ্যবাহী যা বা বহু বছর ধরিয়া বা এমন কোনো জিনিসপত্র যা এখন আমরা কিনিয়াও খুঁজিয়া পাইতাম নায় বা এগুলা পাওয়া প্রায় দুষ্প্রাপ্য অই যায়। সো অনেক সময় আছইন অনেকে সেল দিলাইন বা কেউ কেউ আছইন এগুলা ফালাই দেইন বা কেউ কেউ ফ্রিতে দিলাইন। সো আজকে আমরা দেখমু যে দাঁড়িয়াপাড়াত শ্রীহট্ট প্রকাশ বই মেলাত, I mean, তারা বইয়র বিশাল সংগ্রহ রাখছইন, তার লগে কিছু পুরান আমলর জিনিসপত্র যেগুলা তারা কালেকশন আছে, and কিছু জিনিসপত্র তারা কালেকশন করিয়া এক বিশাল আয়োজন করছইন। আর গেলেই অ্যাকচুয়ালি আপনারা দেখতা পারবা, যেগুলা আমরা কিছু জিনিস আছে আমরা হয়তো বা চিনি, কিছু জিনিস আছে আমরা চিনি না, যা বা যুগ যুগ ধরি সিলেটর ঐতিহ্য বহন